Morning, Madam President. Very welcome. So good to see you. Thank you for welcoming me. You are very welcome. Oh, thank you. 蔡英文朝早喺總統府接見阿扎，全程戴口罩，冇握手。阿扎部長的來訪是台美防疫合作的重要一道，台美雙方也能夠就關注的議題當面交換意見，那麼共同研擬未來合作的方向。佢又提到大陸阻撓台灣參與世界衛生大會，強調政治因素唔應該凌駕健康人權。感謝美國肯定台灣的抗疫貢獻，大力支持台灣的國際參與。相信在我們雙方合作努力之下，不僅是在防疫，在各個領域上的交流都可以有更多的突破，更豐硕的成果，也是能夠一起為印太區域的和平穩定發展貢獻力量。阿扎就將這次訪問定性為公共衛生合作之旅，符合美國這麼多年來的一中政策。It's a true honor to be here to convey a message of strong support and friendship from President Trump to Taiwan. The particular focus of both my discussions with President Tsai and of our trip is highlighting Taiwan's success on health in combating COVID-19 and cooperating with the United States to prevent, detect, and respond to health threats.對於北京事前公開表示不滿，他就說這個是台灣的事。阿扎下午和衛生福利部長陳時中見證簽署醫衛合作了解備忘錄，這份備忘錄首次由美台衛生部門負責執行，合作範圍擴大到全球衛生安全、傳染病防治等，透過建立聯絡窗口、資訊交流、人員互訪，推動實質合作。阿扎形容美台醫療合作的歷史源遠流長，美國日後正式退出世衛，另起爐灶嗰陣，當然會同台灣討論。有線電視記者李根龍報導。